హాయ్ ఫ్రెండ్స్, గుడ్ మార్నింగ్ ఆల్ ఆఫ్ యూ. ఇప్పటి వరకు మనం హృదయ సంబంధిత లంగ్ డిజార్డర్స్ అండ్ హార్ట్ ఫంక్షనింగ్ కోసమని కొన్ని ముద్రలు అనేవి చేశాం. అయితే ఈరోజు మరికొన్ని ముద్రలు అనేవి చెప్పుకుంటూ వెళ్దాం. ఈరోజు పూర్తి స్థాయిలో మన యొక్క లంగ్స్ క్యాపబిలిటీని పెంచుకునేటటువంటి ముద్రల్ని ఈరోజు వేసి చూద్దాం. ఇవి చాలా వరకు అందరికీ ఉపయోగపడేటటువంటి ముద్రలు. ఇవి ఏంటంటే సాధారణంగా ప్రతిరోజు కాస్త ఐస్ క్రీమ్ తిన్నా, బేవరీస్ ఏం తాగిన వెంటనే అందరికీ వచ్చేటటువంటి జలుబు, దగ్గు. ఈ రోజుల్లో చాలా మంది ఎక్కువగా ఇబ్బంది పడుతున్నారు జలుబు, దగ్గు. దీనివల్ల ఆస్మాటిక్ పేషెంట్స్ అవుతున్నారు. అంటే మనలో 100 మందికి ఒక 20 నుంచి 30 మంది ఆస్మా పేషెంట్లు ఎక్కువ అవుతున్నారు. ఎందుకంటే ఐస్ క్రీమ్లు మానరు, బేవరీస్ మానరు, చాక్లెట్స్ మానలేరు. అవి కాస్త ప్రీతంగా ఇష్టంగా ఉంటాయి కదా. అట్లాంటి వ్యక్తుల కోసమని ఎవరైతే ఆస్మాటిక్ పేషెంట్గా ఉన్నారో, ఆస్మా పేషెంట్గా మారబోతున్నారో, అంటే ఎప్పుడు తరచూ జలుబు, దగ్గు, కోల్డ్, కాఫ్తో సఫర్ అయ్యేటటువంటి పర్సన్స్ కోసం ఈరోజు ఒక 3 ముద్రల్ని మీకు తెలియజేస్తున్నాను. ఓకే, ఈ ముద్రలు మనకి ఆస్మా పేషెంట్స్ కాదు, బ్రాంకైడల్ డిజార్డర్స్, బ్రాంకైడ్ అనే హృదయ సంబంధిత ఊపిరితిత్తులు సంబంధితమైనటువంటి వ్యాధులకి అన్నిటికీ కూడా ఉపయోగపడేటటువంటి ముద్రలు ఇవి. సరే, చూద్దామా. ముందుగా ఆస్తమా ముద్ర పేరులోనే ఉంది, ఆస్తమాని నిరోధించేటటువంటి ముద్ర, ఆస్తమా ముద్ర. ఈ ముద్ర వేయడం వల్ల జలుబు, దగ్గు నివారణతో పాటు ఆస్తమా ఇంకో కొద్ది రోజుల్లో వస్తుంది. అంటే తరచూ జలుబు, దగ్గు ఉండడం వల్ల ఇది ఆస్తమా అవ్వచ్చు, బ్రాంకైడల్ డిజార్డర్ అవ్వచ్చు అని డాక్టర్స్ నిర్ధారిస్తుంటారు. అటువంటి వ్యక్తులకు కూడా ఈ ముద్రని తరచూ ప్రాక్టీస్ చేయడం వలన ఆస్తమా దరిచేరకుండా చేసుకోవచ్చు. పేరులోనే ఉంది ఆస్తమా ముద్ర. చూడండి ఆస్తమా ముద్ర ఎలా వేయాలి, ఏం చేద్దాం. మీరు దీనికోసం ఇలా సుఖాసనంలో కూర్చోవచ్చు, లేకుంటే మీరు అర్ధ పద్మాసనం, పద్మాసనం, సిద్ధాసనం, వజ్రాసనం, లేదా ఏ ఆసనం వేయకుండా కంఫర్టబుల్ ప్లేస్లో కూర్చున్నట్టు చైర్లో కూర్చొని కాలు ముందుకేసుకుని నష్టమేం లేదు. ఈ 3 ముద్రలు కూడాను ఏ సమయంలోనైనా సరే, ఎక్కడైనా సరే చేసుకునేటటువంటి ముద్రలు. ఇప్పుడు చెప్పబోయే ఈ 3 ముద్రలు కూడాను. ఓకేనా. ముందు అర్ధ పద్మాసనంలో కూర్చుందాం. సిద్ధాసనం వేసుకోండి. ఇలా సిద్ధాసనంలో కూర్చొని బాడీ స్ట్రైట్గా ఇలా ఉండి, ఈ ఆసనం చూడండి, జూమ్ చేతండి. ఇలా 2 చేతులు కూడా తీసుకొచ్చి మిడిల్ ఫింగర్ ఉంది కదా, మధ్యవేలు, ఈ మధ్యవేలుని ఇలా రెండింటిని ఇలా కలపాలి. అలా 2 ఫింగర్స్ ఇలా యాడ్ చేసుకుంటూ, ఓకే. మన నాభి ఉంది కదా, స్టమక్, నాభి తిన్నగా 2 చేతులను దగ్గరగా తీసుకురావాలి. చూడండి, ఇలా క్లోజ్ చేసి ఇలా రెండింటిని ఇలా దగ్గరగా పెట్టుకుంటూ ఇలా ఇచ్చేయాలి. ఓకేనా. ఇలా రెండింటిని ఇలా కలిపి ఇలా దగ్గరగా తీసుకొచ్చినటువంటి ఆ ముద్ర పేరు ఆస్తమా ముద్ర. ఈ ముద్రని 5 నుంచి 15 నిమిషాల పాటు అభ్యసించవచ్చు. 5 నుంచి 15 అంటే 5 to 15 minutes యూ కెన్ ప్రాక్టీస్ ఎవ్రీడే. ఓకే, చూడండి ఇట్లా 2 చేతులు ఇలా దగ్గర తీసుకురావాలి. మరొకసారి చూడండి, జూమిట్. ఇలా మిడిల్ ఫింగర్ని బెండ్ చేస్తూ ఉంది కదా, నోట్స్ ఇక్కడ ఉన్నటువంటి మొదటి కనుపుతో ఈ రెండింటిని ఇలా కలుపుతూ నాభి దగ్గరికి ఇలా తీసుకురావాలి. ఇలా తీసుకొచ్చి నెమ్మదిగా ఇన్హేల్ అండ్ ఎక్సేల్, శ్వాసను పీల్చుకుంటూ శ్వాసను విడిచిపెట్టండి. ఉచ్ఛ్వాస నిశ్వాసాన్ని నెమ్మదిగా అవలంబించండి. పూర్తయిన తర్వాత నెమ్మదిగా కళ్ళు తెచ్చుకుంటూ రిలాక్స్. ఈ ముద్రని 5 to 15 minutes. ఓకే, ఈ ముద్ర వేసిన వెంటనే మనకి మరి కాస్త ఎక్స్ట్రా బెనిఫిట్ రావాలంటే వెంటనే మనం ఒక ముద్రని ఇచ్చేయాలి. దాని పేరే బ్రాంకైల్ ముద్ర అంటారు. బ్రాంకైల్ ముద్ర కూడా చాలా సులభంగా ఉంటుంది. కాకుంటే మొదట్లో మీకు ఆ ఫింగర్స్ని ఫోల్డ్ చేయడం కొంచెం కష్టం అనిపిస్తుంది. ఓకేనా.
బ్రాంకైల్ ముద్ర. చూడండి జూమిట్. ఈ ముద్ర కోసం మన చిటికెన వేలిని, నెక్స్ట్ రింగ్ ఫింగర్, మిడిల్ ఫింగర్ స్టెప్ బై స్టెప్ 1 by 1 అనేది ఇట్లా ఫోల్డ్ చేసుకుంటూ వెళ్ళాలి. ఓకే, ఆ 3 ఫింగర్స్ని మన థంబ్కి యాడ్ చేయాలి. చూడండి, ఫస్ట్ వన్, సెకండ్ వన్, థర్డ్ వన్. ఓకే, మన చూపుడు వేలిని ఇట్లా నిలవగా ఉండేటట్టు చేయాలి. అగైన్ చూడండి, లిటిల్ ఫింగర్, దెన్ రింగ్ ఫింగర్ అండ్ మిడిల్ ఫింగర్. ఓకే, ఇట్లా ఉన్న దీన్ని బ్రాంకైల్ ముద్ర అంటారు. బ్రాంకైల్ ముద్ర. ఓకేనా, ఈ ముద్ర వేయడం వలన మనకి ఆస్తమా పూర్తి స్థాయిలో దరిచేరదు. ఒకవేళ ఆస్తమా ఉన్నా సరే దాన్ని కంట్రోల్ అవుతుంది. మరియు కోల్డ్ కాఫ్ అనేది అండ్ కోల్డ్ కాఫ్ పూర్తి స్థాయిలో నివారించబడుతుంది. ముఖ్యంగా బ్రాంకైల్ డిజార్డర్స్ నుంచి రెక్టిఫై అవుతాం. ఓకే, చూడండి దీన్ని కూడా 1 2 3. ఓకే, స్టెప్ బై స్టెప్, దెన్ 1 2 3 ఇట్లా ఇచ్చేసి నెమ్మదిగా శ్వాస తీసుకుంటూ విడిచిపెట్టండి. ఇలా శ్వాస తీసుకుంటూ జస్ట్ 4 to 5 seconds ఊపిరిని ఆపి స్ట్రక్ చేయండి. ఇలా స్ట్రక్ చేసి నెమ్మదిగా విడిచిపెడుతుండాలి. ఈ ముద్రని అభ్యసించడం వల్ల, దీన్ని ప్రాక్టీస్ చేయడం వల్ల మన లంగ్స్ అని ఆక్సిజన్ పీల్చుకునే క్యాపబిలిటీ పెరుగుతుంది. లంగ్స్లో అంటే మనం సాధారణంగా ఇప్పుడు ప్రతి ఒక్కరు అంటున్నారు ఆక్సిజన్ తీసుకోవడం కష్టమవుతుంది, ఊపిరి తీసుకోవడం కష్టమవుతుంది, గాలి పీల్చుకోలేకపోతున్నాం, రకరకాలుగా చెప్తుంటారు. ఇటువంటి సమస్యలన్నిటికీ పరిష్కారం ఈ బ్రాంకైల్ ముద్ర. మీకు ఆక్సిజన్ పర్సంటేజ్ తగ్గిపోతుంది, పల్స్ డౌన్ అయిపోయింది, పూర్తిగా నీరసం అయిపోతున్నారు, ఊపిరి ఆడడం లేదు, రకరకాల సమస్యలతో చాలామంది వాడి యొక్క బాధల్ని విన్నపించుకుంటుంటారు. అవేమి కూడా దరిచేరకుండా ఉండాలంటే బ్రాంకైల్ ముద్రని ప్రతిరోజు కూడా అభ్యసించాలి. ఈ ముద్ర వేయడం వలన మనకు ఆస్తమా దరిచేరదు, బ్రాంకైడల్ డిజార్డర్స్ ఏం కూడాను మన దగ్గరికి కూడా రావు. ఓకే, ముఖ్యంగా సీజనల్గా వచ్చేటటువంటి కోల్డ్ కాఫ్, బ్యావరేజ్ తీసుకోవడం వల్ల, ఐస్ క్రీమ్స్ తీయడం వల్ల, ఏమైనా సరే ఫుడ్ ఇరిటేషన్ అంటే కొంతమంది కొన్ని రకాలైనటువంటి ఆహార పదార్థాలు తీసుకోవడం వల్ల వాళ్ళకి ఎలర్జీస్ వస్తాయి. ఆ ఎలర్జీస్ నుంచి కూడా మనకు రక్షిస్తుంది బ్రాంకైల్ ముద్ర. బ్రాంకైల్ ముద్ర అనేది చాలా ఉపయోగకరమైనటువంటి ముద్ర. ఓకే, తరువాత ఈ 2 ముద్రలు చేసిన వెంటనే కాస్త సమయం విరామం తీసుకొని రిలాక్సేషన్ అయినాక మనకి శంకు ముద్ర, శంకు అంటాం, శంకు. ఈ శంకు ముద్ర సేమ్ మనకి శంఖాన్ని ఊదేటప్పుడు ఏ రకంగా అయితే మనకు అనిపిస్తుందో ఆ శంఖం మాదిరిగా మనకి ఈ చేతుల్ని మనం మార్చుకోవాలి. ఓకేనా, ఈ ముద్ర వల్ల కూడా మనకి ఆస్తమా నుంచి ఉపశమనం పొందొచ్చు. అలానే ముఖ్యంగా కోల్డ్ కాఫ్, దగ్గు, జలుబు, ముక్కు నుంచి నీరు గారుతుంటుంది, రన్నింగ్ నోస్, సీజింగ్, కంటిన్యూస్గా సీజింగ్ చేస్తూ ఉంటారు. ఈ రన్నింగ్ నోస్ నుంచి మనకు రెక్టిఫై అవ్వడం కోసం, దాన్ని కంట్రోల్ చేసుకోవడం కోసం ఈ శంఖ ముద్రని ఉపయోగించుకోవాలి. ఈ శంఖ ముద్రని చూడండి, లెఫ్ట్ హ్యాండ్ యొక్క థంబ్ని రైట్ హ్యాండ్తో ఇలా పట్టుకోవాలి. చూడండి, క్లోజ్ ఇట్, జూమ్ ఇట్ ఇలా. ఓకేనా, ఇట్లా ఇచ్చేసి దీన్ని ఇట్లా తిప్పాలి. చూడండి, ఇట్లా ఫోల్డ్ అండ్ క్లోజ్. ఇది ఇప్పుడు దీన్ని చూస్తే శంఖం మాదిరి కనిపిస్తుంది. శంఖాన్ని ఊదేటప్పుడు ఎలా అయితే ఉంటుందో ఆ శంఖం మాదిరి ఉంటుంది. ఓకేనా, అయితే ఈ ముద్రని ఎలా చేయాలి? ఇలా హోల్డ్ చేసుకున్నాక థంబ్ని ఇలా హోల్డ్ చేసి, ఇక్కడ ఫింగర్స్ ఉన్నాయి కదా, చూపుడు వేలు, మధ్య వేలు, ఈ రెండింటిని బొటన్ వేలుతో ఇలా కలపాలి. చూపుడు వేలు దీన్ని రెండింటితో ఇలా కలిపి దీన్ని మన గుండె తిన్నగా, ఉదయాన్ని తిన్నగా ఇలా పెట్టుకుంటూ, ఓకే, అప్పర్ ఎపిడెర్మల్ అంటాం. ఈ అప్పర్ ఎపిడెర్మల్ ప్లేస్ దగ్గర పెట్టుకోవాలి శంఖముద్రని. అప్పర్ ఎపిడెర్మల్ ప్లేస్ చూడండి, ఇట్లా ఇలా పెట్టి నెమ్మదిగా కళ్ళు మూసుకుంటూ ఉచ్ఛ్వాస నిశ్వాసాలని చేస్తూ ఉండాలి.
Hold it, release. Again. ఈ 3 ముద్రలు పూర్తయినాక అంజలి ముద్రలో కాస్త సమయం రిలాక్సేషన్ ఉంటూ విరామం తీసుకోండి. ఈ ముద్రని మీరు ప్రతిరోజు కూడా అభ్యసించడం వలన మీకు దగ్గు, జలుబు మరియు హృదయ సంబంధిత రుగ్మతల నుంచి ఉపశమనం పొందేటటువంటి అవకాశాలు అనేవి ఎక్కువగా ఉన్నాయి. ఓకే, థ్యాంక్ యూ ఫ్రెండ్స్. హ్యావ్ ఎ నైస్ డే. బాయ్ బాయ్.